좋았어. 과연 빅캔디 승부가 날라나? 피자로 끝나는 말은 빅캔디 다행이다. 남맵이다. 남맵 좋았어. 비웃노? 컴퓨터 부숴가지고 남맵이라 좋아하는 게 웃기지. 그러게 말이야 형님. 컴퓨터 컴퓨터 너무 꾸지다. 내보다 좀 훨씬 바꿔줘 비싼데. 있어. 어? 내보다 비싼 거 쓰는 놈이 바꿔달라노. 그래. 아이 컴퓨터 꾸졌다며. 좀 바꿔줘 있어. 얘보다 좀 더 좋은 걸로 순행 셋으로 맞추고 싶다. 밸런스 페이스 좀 잘해라. 알았다. 갑시다. 애들 뒤에 따라 내린디. 내리네. 걱정 없다. 이세미가 빡겜 해주는데. 셀망구가 빡겜 해주는데 뭐. 빡겜 내가 들을 띵 게 하고 있나? 바로 튕겨본대. 알지? 그래. 나는 내가 빡겜을 먼저 알고 하지만 나는 빡겜을 뒤에서 하지만 봐준 줄 알고. 교회 안에서 튕겨. 뒤에서 봐준 줄 알고. 씨야 보고 있었지만은. 바로 튕겨버리지. 너무 빡겜했다 형님. 미안. 컴퓨터가 이번에 또 빡빡하게 굴 줄 몰랐다. 호텔이 영 옛날만큼 좋진 뭐하네. 템이 잘 안 나와. 애들 좀 내렸는데. 화염병 메타다 이번 판은. 화염병 많이 나오네. 별 기대는 안 한다. 응? 별 기대를 안 해. 화염병 메타로 갈게 형님. 어차피 또 이세미. 튕긴 분인데. 또 튕겼네. 이제 완벽한 그게 되잖아. 오예. 이들 가방 나왔다. 가방이 아니다. 여신 가방만 뒤. 혹시나 없으면 와서 뭐라. 미안. 바로 나오더라. 어떡한가 방금. 예씨. 내렸나? 애들 있다. 지금 소리 들린 것 같다.
보이진 않네. 이 집에 있다. 그 집에 있다고? 옥상이나 근처다. 요 근처다. 소리 들리거든 지금. 한 명 여기 있고. 여기서 2층에 대기 타고 있을게 형님. 젠장 어디지? 이거 발소리만으로 못 찾으니까 답답하네. 여기가? 아예 그냥 뛰어나왔다. 내리긴 내렸지? 어. 이 집 문이 열려 있었다니까. 요 집. 그 3층 올라 2층에 문이 열려 있었어. 젠장. 저런 식으로 대기 다 본 방법이 없는데 찾을 방법이. 조심해리. 옥상에 있을 수도 있고. 방금 혜님 말고 눈 밟는 사운드 들린 것 같은데. 이 집 3층인 것 같다. 바로 앞집 3층. 방금 움직이는 발소리 들렸디. 음. 여도 문 열려 있디. 파밍 다 돼 있고 문 열려 있고. 뒤에 차 소리. 여도 파밍 다 돼 있습니다. 처음 보이니까 깜깜한데. 파밍 계속 하고 있나? 파밍 계속 하고 있나?
그래. 여기 근처에 있는데 아 깝깝한데 안 보이니까. 파밍하고 갔나? 몰라, 일단 파밍한 건 있는 것 같은데. 파밍 흔적은 있지. 끝 쪽에 있더라. 오케이 오케이. 니 발소리구나. 내 발소리. 형님 근처다. 나이스 수직. 앵글 줄까? 아니, 수직 있다. 수직 있나? 오케이. 오케이. 예스. 아 저기. 야, 물량 물어. 오케이 오케이. 2층에. 다리 건넜다. 오케이. 오케이. SK 앵카. 잠만가 방금 딱 소리 냈노? 새끼가. 얘도 할 거가. 응? 맨 모서리 집으로 갈까? 차 와이트가 땡긴다. 무섭나? 빠빠빠빠. 아씨 너무 조용하게 겁나는데. 불안하게. Cause I'm happy. 맵 줄어듭니다. 맵이 줄어들고 있음. 막아라. 무장 스펙으로 막아라. 무장색으로 막아 버리고 싶다.
뭐 애들 강간무소식이네. 깎아. 가자. 이동. 이쪽으로 갑시다. 저차 한 대 멈췄던 것 같은데. 앞쪽? 아까 차 소리 났다가 끊겼거든. 오케이 오케이. 뭔가 지금 많이 좀만 갑니다. 가자. 앞쪽에 멀 수 있으면 좀 머면서 갑시다. 왜 파밍 더 해야 되나? 조명만 더 하면 될 것 같다. 배율이 또 없다. 2배 2배 또 들고 있다. 오늘 뭐 완전 2배 데이다. 2배 데이. 근데 2배 이마에 많이 먹은 날 처음이다. 올라온다. 몇 배인데? 어허허허. 한 배 더 좋은 거 좋은데 형님. 가자. 땡큐. 그럼 4번 대가 써야 되니까. 갑시다. 올라. 근처 왜 근처 종소리? 근처. 한시 방이야. 한시. M 방이야. 어씨 바로 옆 같은데. 여기 오두막에 들어가자. 이 오두막에 들어가겠다. 문 열려있디. 존나 총 쏘네 저것들. 잡으러 가볼게 씨발. 가보자. 근데 거리 좀 먼 것 같다. 아깝나? 요 근처에서 나는 소린가? 밑에다 여기 밑에. 바로 밑에. 보이나? 보이지 않는데 총소리가 났다. 여기서는 안 보인다. 어. 아, 저 자식들. 아우 좀 가야 되네. 갑시다. 계속 멀리 떨어진다. 거리 좀 되는 것 같다. 이쪽 총. 거리 좀 된다. 야 존나 이렇게 싸우네. 위쪽이 조심해리. 최대한 글로 이동합니다. 이동하면서 생각을 좀 해보자.
조심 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 조심. 이쪽이. 응? 총소리 많이 나는데 씨, 사람이 안 보이니까 그게 더 겁나는데. 뒤에 조심해야 돼. 뛸 거야. 페이지 줄어드는데 뛰어야지 뭐. 갑시다. 우선 가서 나오는 애들 잡든지 해보자. 여기 걸리네. 지금 맵이 완전 불리한데. 뒤쪽 조심하고. 이거 어차피 앞쪽으로 가야 되는데. 나무가 굵어서 좀 가려주긴 한다마는. 와우, 멀리 간다. 왼쪽으로 돌자. The Kings. 왼쪽 돌면서 왼쪽 한번 봐야 되는데. 왼쪽 위에 오는 애들. 저 앞에. 한 명 더. 나무에. 가자. 갑시다. 저기 앞에 저기. 앞에. 젠장. 우리한테 쏘는 건가? 나한테 쐈다. 나이스 6배. AR 보정기. 소음기. 뒤에. 가자. 잡았디. 씨 아파 죽겠다. 3배 3배 이게 왜 나한테 게임. 뛰자. 저기 연막을 누가 던졌어? 내가 던졌죠. 형님이? 파밍 좀 하려고 또 던졌지만은 저거대. 올라왔나. 아프디. 집으로 들어오네. 창고 외곽 지역으로 가자. 일로. 창고 위에 있을 수도 있는데 씨. 인인가 여기? 인아이지 인아이다. 저기 저거 아이가? 바로 근처. 우측. 하나 잡. 일단 치료 좀 하고. 하나만 잡아. 하나. 나이스. 살려줄 수 있으면 살려줘. 1분 남았다. 살려줄 수 있다. 나이스. 다 잡았다. 나이스. 풀 파밍하고 도핑 해링. 하지 마리. 파밍 하지 마리. 오케이. 총 쏘더라. 오케이. 왼쪽으로 돌까? 왼쪽으로 돌면 되는데. 나이스. 괜찮고. 근처인데 이 집 안에 있는 거 아니겠지 설마? 아닌 것 같고. 맵 줄어들 때 따라 들어갑시다. 여기 인이다. 거기 있니까.
여기 있으면 위에서 쏴보면 꼼짝없이 죽어야 돼. 여기 위에 소리. 소리 들리지? 안 들리는데 우선 일로 가볼게. 위쪽에 있다. 위쪽에 있다. 오케이 오케이. 괜찮으니까 들린다. 나 따라 가만히 있어. 들린다. 가만히 있어. 좀 싸우고 있네. 싸우고 있나? 총 사운드 때문에 안 들리나? 여기 있으면 못 맞춘다. 18명 남았대. 좀 많이 남았대. 뒤에도 봐야 되는데 이네. 갑옷 다 깨졌다. 상갑이라고 하던데. 페이지 6. 올라갈 수 있나? 보이나? 위에 총소리. 왼쪽에 총소리 있는데 왼쪽에. 예스 맞아 죽을 것 같아서 글로 갈게. 나이스 인으로 바뀌고. 페이지 6 끝. 나이스. 올라만 가면 된다 우리는. 딴 애들 왼쪽이나 이런 데서 와야 되거든. 일로 언디 한 명. 언디. 오케이 잡아라. 아 지금 언덕 밑에 있어가지고 안 보인다. 아 오케이 기다려. 존나 천천히 가고 있다. 분명이다. 오케이. 근처. 언디. 밑에 쪽인 것 같다. 밑에. 간다. 다 컷. 한명 그저더 있다. 가만 잡아. 한명 살았잖아. 누구? 한명 쏘고 있었잖아. 반대편. 하나 더. 한 명 더 옆에. 근데 지금 올라가지를 못하겠다 이네. 잠깐만 나와봐. 컷. 하나 더. 왼쪽. 연막 쪽에 있다. 왼쪽 형님. 얘를 못 일렀었는데. 저쪽 편에서 쐈디. 응. 300 쪽에. 물약 없다. 아이 총알 별로 없다. 몇 탄인데? 아직 많다. 200발 있는데. 기획벌이 없는 기가. 돌아서 갔다. 언덕 능선 뒤로 갔다. 약간 저 올라가. 건너편에. 올라가. 325에 돌 위에. 325. 오케이 위치 확인. 근데 왼쪽에도 있다 형님. 이니가. 왼쪽에도 있대 왼쪽. 머리 맞췄대. 아 살려줄 수 있나 혹시? 와봐라. 살려주지. 와봐라. 내려와봐라. 내가 못 죽었다. 와 저기서 맞추네. 씨. 5명인데. 진짜 뒤에 있으면 끝인데. 한 명 저기 있다. 아닌가? 저 움직이는 아이가? 봤다. 우측으로 간다. 돈다. 봤다. 내 정중앙이거든. 5명이 와 이거 누구 남았는지 모르겠다. 저 2명 쪼고 있대.
천천히 천천히. 온다. 까비. 아 10킬 했다 10킬. 야, 씨, 딸피 잘고 이 마타 존나 잘 치대. 나도 와, 아니 근데 오늘 막타 친 거 빼고 6킬 했다 형님. 내가 아까 스쿼드 있는 거 다 잡아가지고. 와, 존나 아깝다. 진짜 아깝다. 아, 눈물 날락한다.